จะมาเยียะแก๋งผักบุ้งใส่ป๋าหลิมเนาะเจ้า ส่วนผสมเนาะเจ้า มีผักบุ้งน้ำนี่เนาะเจ้า พริก พริกหนุ่มเนาะเจ้า กะปิ หอมแดง หอมขาว เกลือเจ้า ก่อนอื่นเฮาก็มาใส่ผักบุ้งออกก่อนเนาะเจ้า เด็ดเอาใบแล้วก็ยอดอ่อนๆ เนาะเจ้า ผักบุ้งนี่เป๋นผักบุ้งน้ำเนาะเจ้า ผักบุ้งเมืองเฮาเนาะเจ้า เฮาไปเก็บมาคนเดียวเนาะเจ้า เฮาบ่ได้ซื้อเนาะเจ้า ส่วนป๋าหลิมนี่ก็ไปเซาะมาเนาะเจ้า ได้ตั๋วใหญ่มาตั๋วก็เลยมาแก๋งใส่ผักบุ้งเนาะเจ้า เด็ดผักบุ้งไปเรื่อยๆ เลยเนาะเจ้า เอาหื้อหมดนี่เลยเนาะเจ้า ได้แล้วเนาะเจ้า เฮาก็จะเอาไปล้างน้ำหื้อสะอาดเลยเนาะเจ้า แล้วก็มาต๋ำพริกเนาะเจ้า ใส่เกลือ พริกหนุ่ม หอมแดง หอมขาว กะปิลงไปเจ้า ต๋ำหื้อละเอียดเนาะเจ้า ต๋ำเริ่มละเอียดแล้วเนาะเจ้า เฮาก็พักไว้แล้วก็มากกป๋าเนาะเจ้า ป๋านี่เฮาใส่ขี้แล้วก็ล้างออกเรียบร้อยมาแล้วเนาะเจ้า เฮาจะมากกป๋าเป๋นจิ๊นๆ เนาะเจ้า จิ๊นพอดีกำเนาะเจ้า ป๋าหลิมนี่จะจิ๊นแน่นเนาะเจ้า บ่ค่อยเละเนาะเจ้า เสร็จแล้วก็ล้างผักบุ้งหื้อสะอาดเลยเจ้า เก็บมาใหม่ๆ เลยเนาะเจ้า ช่วงนี้ฝนตกเจ้า ก็เลยเก็บมางามๆ เท่านั้นเลยเจ้า เสร็จแล้วก็ล้างป๋าแหมรอบเนาะเจ้า ระหว่างล้างป๋านี่เฮาก็มาเตรียมน้ำเลยเนาะเจ้า ตั้งน้ำรอไว้เนาะเจ้า รอหื้อเดือดเนาะเจ้า น้ำตี้เตรียมไว้เริ่มเดือดแล้วเนาะเจ้า เดี๋ยวเฮาก็จะใส่พริกตี้เฮาต๋ำเมื่อกี้ลงไปเลยเจ้า เสร็จแล้วก็ใส่ผักบุ้งลงไปตวยเลยเจ้า ใส่ป๋าลงไปเลยเจ้า จากนั้นก็ปรุงรสด้วยชูรสเจ้า คนอร์เจ้า แล้วก็รอหื้อสุกเนาะเจ้า เฮาก็จะบีบมะนาวใส่เนาะเจ้า ใส่มะนาวตัดคาวแหมหน้อยเจ้า ส้มๆ หน้อยเจ้า สุกแล้วก็ตักใส่ถ้วยละไว้เลยเจ้า กิ๋นกับข้าวนึ่งเจ้า ฮ้อนๆ เลยเจ้า เสร็จแล้วเจ้า แก๋งผักบุ้งใส่ป๋าเจ้า ฝากกดไลก์ กดแชร์ กดติดตามตวยเนาะเจ้า ขอบคุณเจ้า